오랜만이니까 어떻게 한 주일 동안 잘 지내셨는지요? 바쁘게 바로 진행할게요. 숨어오는 바람소리. 여기서 이제 샵이 하나 붙어 있잖아요. 그러면 이제 G 메이저, 우리 G 메이저 스케일 많이 했기 때문에 스케일 상향하고 바로 노래 들어갈게요. 이제 슬로우 고고예요. 쿵쿵 딱 쿵쿵쿵 딱 이런 정도로 나가는데요. 아그다트죠? 못 갖춘 맛인데 여기서 갈 때 마치 보이는 언덕 할 때 처음에 후 하고 불러주세요. 레를 이렇게 긴 여음이 있을 때는 이렇게 바이브레이션 넣어주고 후도 이렇게 나가면 되죠. 통나무집 창가에 그래서 여기서는 라, 솔, 피. 원래는 이제 세 박자, 라가 세 박자거든요. 근데 그거를 이제 약간 이제 페이크 시키는 거죠. 조금 변형을 줘서, 여기는 이제 A 마이너하고 여기는 이제 D7, 레피라. 그래서 그 코드 톤을 좀 이용했죠. 그래서 길 떠난 소녀같이 할 때 레하고 여기가 이제 G 코드거든요. 그래서, 레미 피소라고 레부터 당겨주세요. 그래서, 이렇게 여기도 C 코드인데 그래서 그냥 뒤에 그 꾸미음을 넣어줬어요. 여기도 세 박자짜리거든요 원래. 그런데 그냥 미리미 하고 하얗게 밤을 새우네 하고 바이브레이션 넣어주고 김이 나는 차 한잔 할 때 이럴 때 여기서 이제 이런 거 솔라 요거 피솔 할 때는 다 꾸미운 앞 꾸미음을 넣어준 거거든요. 그렇고 마주하고 안으면 할 때 여기서 도레도시 할 때는 잠시 여기 악기 좀 비춰보세요. 이거 아시죠? 도레도시 도 잡은 상황에서 그냥 앞에 판키 앞에 거 눌러주세요. 이렇게 사용한 거고요. 여기도 D7인데 D7이거든요. 코드가 D7이야. 그러니까 D7은 레, 피, 라, 도인데 여기서 이제 코드 톤을 썼죠. 라, 솔, 피. 그래서 이제 숨어오는 바람 소리 하면서 여기서 이제 G 스케일을 쓴 거 레, 미, 파, 솔. 여기 이제 써보니까 여기서 도시 할 때 여기서 밴딩을 넣어주는데 여기서는 악기 이렇게 비춰보세요. C를 잡고 요 도 잡는 거 알죠? 사이드 키 가운데 거 요렇게 잡으면은 그죠? C 잡고 그냥 가운데 사이드 가운데 키 누르면 그게 도가 되는 거예요. 다시 한번 해볼게요. 여기서 하나 둘 셋 여기서 레도시라는 D7 코드톤 쓴 거예요. 그 다음에 읽는다 하고 무슨 이유로 할 때 꾸미음 들는 거 이렇게 한번 볼게요. 마찬가지로 여기도 도에서도 밴딩을 넣을 때 우리 운지보에 보면은 C 잡고 사이드 가운데 키 눌러주면 되고요. 눈물이 날까 요까지 해볼게요. 여기서 라, 솔, 피미래. 원래 라가 눈물이 날까요 세 박자인데
이렇게 페이크 시켰어요. 라, 솔, 피미레. D7으로. 다시 한번 불러볼게요. 여기서도 지금 이제 C도 나올 때는 그 사이드 키 가운데 거 사용하시고, 자, 쓸쓸한 가을대숲에 나볼게요. 하나, 둘, 셋. 여기서도 이제 텅이 상당히 중요한데, 피솔 꾸미면 아니고 피솔 피미 텅잉을 해주세요. 여기서 여기 쓸쓸한부터 해볼게요. 쓸쓸한 가을대 숲에 할 때 하나 둘 셋. 이렇게 나가야 돼요. 근데 숨어오는 바람소리. 여기서 C도도 사이드 키 쓰면서 이렇게 하면서 이제 우리가 후주가 끝나고 나면 서브 다시 우리 이제 달세네로 일로 되돌아오면 돼요. 그러면서 끝나는데 오늘은 좀 시간이 없어 가지고요. 빨리 촬영을 마치려고 조금 이제 좀 설명이 좀 부족한 점이 있습니다. 좀 이해해 주시고요. 이 악보가 네이버 블로그에 올리니까 거기서 참고하시고 또 한번 다음 주에 한번 뵙도록 하겠습니다. 수고들 하셨습니다. 안녕히 계세요.